녹음을 하면 뭘 알 수 있느냐? 바로 이 소리의 패턴을 들어보거든요. 자, 그러면 흉내를 한번 내볼 거예요. 그러면 이쪽 코 위쪽이 좀 막혀 있구나 하는 거고요. 이 소리는 연국의 목젖 쪽이 좀 늘어진 경우, 그 다음에 이거는 혀가 좀 뒤로 밀렸다, 그 다음에 하면 혀가 심하게 밀려 있다, 그래서 기도가 굉장히 좁아져 있다, 이런 대략적으로 이렇게 소리를 들어보고 이 상황을 이제 유추해 볼 수 있는 거거든요.